안녕하세요, 울엄마입니다. 자, 오늘 울엄마와 함께 읽어볼 책은 금성출판사에서 나온 청개구리입니다. 우리 청개구리에게 어떤 일이 있었는지 궁금하죠? 이야기 속으로 함께 들어가 볼까요? 옛날에 엄마 말을 통 안 듣는 청개구리가 있었어요. 아들 청개구리는 엄마 말에 뭐든지 반대로 했죠. 엄마 청개구리가 얘야 옷을 입고 나가라 하면 아들 청개구리는 옷을 훌렁 벗고 나갔어요. 밖에 나가서 놀다 오라고 하면 방 안에서 엄마 청개구리를 따라다니며 귀찮게 굴었고요. 장을 보러 갈 때 엄마 뒤를 졸졸 따라오너라 하면 아들 청개구리는 엄마 앞으로 쏜살같이 뛰어나가 친구들을 만나러 갔어요. 얘야 밝은 낮에 일찍 들어오너라 하면 아들 청개구리는 밤이 되어서야 집으로 돌아왔죠. 아들 청개구리는 밤낮을 가리지 않고 엄마 속을 썩였어요. 엄마 청개구리가 어서 불을 꺼라. 방이 어두워야 잠이 잘 오잖니 하면 아들 청개구리는 싫어요. 불을 켜고 잘 거예요. 밝은 게 좋단 말이에요. 하고 말했어요. 그뿐만이 아니었어요. 다른 개구리들은 모두 개굴개굴 우는데 아들 청개구리만 굴개굴개 우는 것이었어요. 얘야, 고개를 위로 들고 개굴개굴 울어보아라. 엄마 청개구리가 타일러 보았지만 아들 청개구리는 고개를 아래로 숙이고 굴개굴개 울었어요. 아무리 야단을 쳐도 아들 청개구리는 계속 반대로만 했죠. 말을 안 듣는 아들 청개구리가 커갈수록 엄마 청개구리는 차츰 늙고 병이 들었어요. 엄마 청개구리는 몸이 으슬으슬 떨린다면서 더운 여름에도 겨울처럼 이불을 많이 덮었죠. 어느 날 엄마 청개구리가 아들을 불렀어요. 얘야, 오늘따라 기운이 없구나. 엄마가 죽거든 산에 묻지 말고 냇가에 묻어다오. 알았어요. 냇가에 묻으면 되잖아요, 엄마. 노는 데만 정신이 팔린 아들 청개구리는 아픈 엄마를 남겨두고 친구들을 만나러 갔어요. 엄마, 배고파요. 밥 주세요. 빨리요. 밖에서 실컷 놀다 온 아들 청개구리가 몇 번이나 엄마 청개구리를 불렀어요. 하지만 엄마 청개구리는 아무런 대답 없이 가만히 눈을 감고 있었죠. 다른 때 같으면 벌써 뛰어나와 아들을 반겨주었을 텐데 말이에요. 엄마, 빨리 일어나 봐요. 눈 좀 떠보시라니까요. 아무리 세게 흔들어도 엄마 청개구리는 꿈쩍도 하지 않았어요. 아들 청개구리가 놀러 나간 사이에 세상을 떠나고 만 것이었죠. 아들 청개구리는 엄마가 돌아가셨다는 것이 믿기지가 않았어요. 그제야 엄마 말씀을 듣지 않은 걸 뉘우치며 아들 청개구리는 슬피 울었답니다. 내가 말을 안 들어서 엄마가 돌아가신 거야. 아들 청개구리는 엄마의 마지막 부탁만큼은 꼭 들어드려야겠다고 생각했어요. 그래서 엄마가 말한 대로 냇가에 엄마를 묻었죠. 냇가에 묻어달라고 하면 산에 묻을 것 같아 엄마가 일부러 반대로 말한 것이었는데 말이에요. 며칠 뒤 하늘에서 비가 주룩주룩 내렸어요. 빗물이 땅에 고이면서 냇물도 점점 불어나기 시작했죠. 슬픔에 빠져있던 아들 청개구리는 밖으로 뛰쳐나갔어요. 불어난 물에 엄마 무덤이 떠내려가면 안 되는데. 아들 청개구리는 이런 걱정을 하며 엄마 무덤 옆에서 슬피 울었어요. 지금도 비가 내리면 개굴개굴 하는 청개구리의 울음소리를 들을 수 있어요. 바로 아들 청개구리가 엄마 무덤을 걱정하며 울고 있기 때문입니다. 자, 울엄마와 함께 청개구리 함께 읽어봤는데요. 평소에 어른들 말씀 잘 듣지 않는 아이들을 이 청개구리 같은 녀석이라고 부르곤 하는데요. 우리 청개구리 어땠나요? 평소에 엄마 말씀 잘 듣지 않다가
엄마가 돌아가신 후에 크게 후회하고 슬퍼했죠. 자, 우리 친구들은 평소에 우리 부모님 또 선생님 말씀 잘 듣는 착한 어린이 되기로 해요. 우리 엄마는 더욱 재미있는 이야기 가지고 다시 찾아올게요. 안녕!